មួយជក់ក៏ក្រើកអស់ពិភពក្រោមមេឃទាំងមូលចិត្តត្រូវស្ញប់ស្ញែងនេះជារឿងពិតពីរជក់រំជួយអស់ទេវតាអញ្ជើញអស់ទ័ពទេវតាបីជក់មកហើយបិសាចណាហ៊ានប្រទះបិសាចនឹងត្រូវស្លាប់មេឃមូលដីរៀបមានទិសទាំង4ហ៊ានគូយន់ហើយបិសាចត្រូវស្ដាប់តាមប្រើយន់ចាប់ខ្មោចត្រូវចេះជំហាន7នៃរយៈថ្មីព្រះអាទិត្យទើបអាចឈានឡើងទៅខ្ពស់បានឥឡូវពួកឯងចាប់ផ្ដើមរៀនសូត្រទៅសុំទោសហើយសិស្សច្បងអាយចាក់យ៉ាងមិននឹងខ្វាក់ភ្នែកខ្ញុំអើយអើយអើយសិស្សច្បងបងចេះតែគេចផ្ដេផ្ដាអញ្ចឹងបានជាគេចាក់ចូលភ្នែកណាកុំគេចផ្ដេផ្ដាអញ្ចឹងខ្ញុំគេចយករួចខ្លួនសុំទោសណាអើយបងចាំមើលខ្ញុំវិញណាប្រុងខ្លួននៅអត់អត់អញវាយអីងាប់អញវាយអីងាប់អើយអីអីអើយងាប់ទៅងាប់ទៅអីអើយងាប់ទៅងាប់ងាប់អាចឹងហើយយោថាអត់លេងតដៃដែរមិញអញ្ចឹងខ្មោចតែមានដៃតអញ្ចឹងហើយធ្វើមែនតែនមើលសិស្សប្អូនលោកគ្រូឲ្យធ្វើមែនតែនហើយសិស្សប្អូនចូលមកចូលតាមសบายមកសិស្សច្បងខ្ញុំមកហើយអត់យល់ដែរមែនណែអូលោកគ្រូខ្ញុំឡើងធ្វើក្បោចទៀតហើយសំតោណាសាច់បងអើអូសបអូនបងមានអីទេហ៎អត់អីទេអត់អីទេចង្អុយទៅថាមិនអីទៀតខ្ញុំមិនជឿទេអើលោកគ្រូអញ្ចឹងហើយអ្នកថាអីទៀតខ្ញុំស្លាប់ហើយរឿងបិសាចប្រទេសចិនមានវិជាសាស្ត្រគប់សំវិជាសាស្ត្របរទេសគឺភាពផ្ទុយគ្នាហើយក៏និយាយពីពេលវេលានិងកន្លែងដែរជាមួយប្រវត្តិសាស្ត្រចិនយើងដូចគ្នាសកលលោកការពិតគឺមាននៃពីររួមគ្នាសកលគឺលើក្រោមឆ្វេងស្ដាំ8ទិសបានន័យថាពិភពលហលហេវលោកគឺនិយាយពីមាសប្រាក់បាននៃថាពេលវេលាសកលលោកនិយាយពីរឿងកន្លងទៅហេតុនេះមនុស្សស្លាប់ទៅនៅតែនៅលើសកលលោកដដែលមនុស្សធម្មតាហៅអ្នកស្លាប់ថាខ្មោចតើអាបិសាចហ៊ានចាប់កូនកំមុំរបស់គេរំលោភត្រូវបដិឯស្គាល់ដៃម្ដងឈីគីងបាទយកដាវឈើមកឲ្យលោកគ្រូបាទលោកគ្រូចាំជាខ្លាំងក្នុងចំណោមអ្នកខ្លាំងមែននេះបានហៅថារំជួយពិភពលោកមិនបានបញ្ជាទេអានេះគេហៅថាផោមវាអត់ចេញអើកូនកុំអមល្អមែនមានរូបរាងស្អាតណាអូបែរមកចេញចាំខ្ញុំចម្លងធាតុឈ្មោះឲ្យនាងដើរឈើនឹងល្អប្រើណាស់ទៅហ៎ចេះតែយល់សពទាំងថ្ងៃអញ្ចឹងមិនទាន់ចេះដើរផោចង់រត់ទៅហើយហើយចង់ធ្វើគ្រូទៀតផងហ៎លោកគ្រូមានប្រសាសន៍ត្រូវហើយនៅទៀតលោកគ្រូសំដីលោកគ្រូនិយាយពេលណាខ្ញុំស្ដាប់មិនយល់សោះឬមួយជាស្ដែងតិចទៅនាំខ្ញុំមកឃើញខ្មោចមែនតែនទៅលោកគ្រូបដៅឯងតមកទៀតណាហើយអាណត្តិខ្ញុំតែកំសៅអែបអមលោកគ្រូពេកពេលលោកគ្រូមិននៅមិនក៏និយាយដើមលោកគ្រូយ៉ាងអញ្ចឹងអាខ្មោចបិសាចទុកឲ្យខ្ញុំនិយាយមុនមើលសិស្សច្បងបងចេះតែថាចោតលោកគ្រូថាលោកគ្រូយកថ្លៃបង្រៀននឹងថ្លៃណានៅទៀតណាបងឯងថាលោកគ្រូគ្មានបានទិសស្ដីអីទេហើយក៏គ្មានចេះអនុវត្តអីដែរអើឯងចោតបរិហាគេខ្ញុំហ៎បានហើយបានហើយមនុស្សល្អមិននិយាយពីក្រោយខ្នងគេទេបើពួកឯងចង់ឃើញខ្មោចមែនទេណាហើយចុះខ្ញុំនាំទៅរស្មីខ្ចីចង្អុលប្រលឹងចង្គៀងគោមខៀវចង្អុលមនុស្សបង្ហាញឃើញប្រលឹងនៅពីមុខ
ขมอยตรึบันเจงมุกขมอยนุบานเจงมอหายแน่นะแน่นะแน่นะมันแม่ในตีนิตีนึกขังลือมันตุบไอ้นอพวกไอ้มันตอนแจ็ปราบในตบวิจิขมอยไตหอกตีพวกไอ้เตยเชียนสามสมบุญเปิดจิเฮียนกันละสมรกโจทวีมรณะตือบานเคยเวียนะอ๋อต่อปวยยืดต่อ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 แต่เสื้อจะบอกทอมเข้มขลายนะเสื้อจะบอกไม่ได้ถ้าขมอยไตห้องไตห้องบ้านในถ้าสลับโดยอาจจะเป็นท้อนะขมอยไตห้องหัวกายนางตัวแบบเต็มจับไปเว้งไปปุ่มบุญดับดับมวยดับปีดับใบดับบุญดับรำดับปมเนี่ยรอรอประต่อติดไม่หายมันคลายเต็มไม่คลายเตียงหนาออกประมาณจะเพี้ยนได้เนี่ยดับปมวยจะเพี้ยนนะจังเออรอติดเต้าดับปลดำใบดำบุญมาไพ่ไพ่มวยไพ่ปีไพ่ใบไพ่บุญเรื่องไอ้เรื่องไอ้กุ้งคลายกุ้งคลายขยอลเตะขยอลเตะขยอลขยอลขยอลขมายโยไอ้มาไปเลยยังอาขยอลก็มีมาไปเลยได้รอบานประมาณเฮ้ยมาไพ่ปมวยจมเพี้ยนะแต่เตียนแต่เตียนมาไพ่ปลไพ่ใบไพ่บุญตายหมดไอ้ยะแม่อาซอกมาอินตาโอ้ยช่ำใส่ถาซอกมาอินตาโอ้แม่น้อยปวดยืงตาออกประมาณจะเพียนะช่ำเพลย์ใหญ่นั่งเพลย์ท้ายจังรอดไปน้ำนาจอบเออโอ้ยเพลงจังลอยไม่รอดติดนอนเคยขมเอาปุ๋ยไอ้นี่กับสาแมนโรคแรงมันจองเคยขมเอาอย่าแตกเชียวมันคลายตีปันแตกจะแต่เจาะบาปุ๋ยไอ้มันจองเคยขมเอาหายอยู่บ่อเตะสนามอยู่บ่อจานผู้ยืนเตะเวงตัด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 แม่จังรอดเตะไปจากเชียงจมเรียบหลอกกลัวไอ้ดังท่าดาวออกประมาณจะเพียนึกชมเพลงบาดหายเนี่ยเรื่องไอ้เด็กเพลงดูดาวสามเติมจมเฮียนั่นแหละสามเปิดจมเฮียนกันไรสามเปิดจมเฮียนกันไรยืดดาวต่อแต่เตียนจังสามมวยสามปีสามใบสามบุญสามรำสามปมวยสามปลาสามปลากระลาโอ้ยแต่นางไงแต่นางไงยืดโจลเต๋อโจลเต๋อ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 โอ้ยกวนคลายเด็กาใส่เต้เมียนกบาเต้อดเมียนกบาไหนเต้อดเมียนไหนเมียนจึงอดเมียนจึงอดเมียนถุยอดเมียนเต้ต่อไปจะเวียนเมียนไหนจะตายแต่มือจะบ้างตัดเจ้าจังมือแต่มือจังจังมือมือกับมือได้โอ้ยจ้าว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 阿辉呢？โอ้ยโอ้ยโอ้ยอย่ามาอย่าได้ฉบลูกปูยิงเลยลูกปูยิงเอาช่อมถ้วยขมอยคลายคลายอะไรในจังวับเขียวไม้กึดกูไทม์เลยยิงไทม์ออยเปียกกระดาษเตียดกรุบกรอนเตะเจาะยังตรำตาวะเลียสนายลูกกรูอันนี้บ้านได้มันบ้านยิงเตะไอจองสัวถ่ายไอเขียวไม้ขมอยคลายคลายมาไอ้แมนขมอยคลายคลายปูไอคลายรถบ้านจึงสอบเปลี่ยนทหารโจบสันจิขมอยแมนเต้นเขียวมันโยปูไอจะได้เปรตเตะน่าเอาโจปูไอรีบจ่อยบ้านเตาเวงเตาเตาก็เตาได้จ้ะเรื่องนี้จะเรียบระบอกไอ้หายมาจับแต่เต๋อบอร์เตหายตุกเอากรมหุ่นยืดจะหนักจัดใจปกโกยแต่เนี่ยเกวิ่งจะหายนักกับปีใบชนามเตี้ยตื่นเกวิ่งตลอดมาเวงได้ไอ้เนบแต่ถมขมิ้นบองลอยยังจะการอ่อหายกับปันน้ำมีนขมเอาอีกนะเฮ้ยปันตายยานาก็ได้เขี้ยวมันจะเชื่อขมเอาไอ้นู่นตีเรื่องขมเอาเจวดาบ่เชื่อก็เชื่อบ้ามันเชื่อก็ให้ปู่ยายงาเข้มดังทำมุกเงี้ยไอ้เจเนี่ยยิ้มกลางเงี้ยไอ้จิกรูจับขมเอาก็หอบแปรตือขมเอาก็หอบมาดองปีขมีนไอ้ตีมันแบนเตะกลางเงี้ยเข้มจิกรูจับขมเอามุกอุบอเจเนี่ยยิ้มแต่ดาจับขมเอาโรคลอยใจตาอ้าวบ่แมนกูแต่สารเพียบเต้นเนี่ยนะก็ดังถ่ายเบาเกยจับขมเอาโรคลอยบานมันติดได้มันแบนจังเต้ลอยนุกชมตุกซองไปเฮรงจุดติดทว่าเอาเตวดาติดเต๋อเฮ้ยนี่เยยานะก็เขี้ยวมันชื่อไอ้ได้ถ้าเขี้ยวถอดบอดจึงโตติดแน่แต่ประหยัดติดนะประหยัดใส่เต๋อเมียนขมเอาจ้ะโอ้ยหรือใจจังเมียนขมเอาได้แต่นี่เมียนเตวดาเยี่ยมเมียนแหน่จำเนียงแต่หายตกจ่ออยู่มันหลังเทียบหายจะเมียนขมเอาปีใบได้บาลูกมันชื่อลูกสามมืออายาเขี้ยวจำแต่สาตาอีปะกุนไอ้ก็ทมมาลังเนาะเด็บตาแมนบอดเจอหายไม่ก็มันจัดเต๋อก็อีลูกเจลมัวรือมวยก็เจ็ดไหนยังไอ้น
ลูกจ่างว่างขมิ้นเรื่องไอ้เตี้ยเตี้ยขมิ้นขมิ้นเนี่ยอัดขมิ้นเนี่ยสอยต่ออะไรเนี่ยก้มต่ำก็ไหลร้องทุกข์กร่อยมีนรู้ไอ้กบโรคช่อมนะมีนรู้ไอ้กบโรคช่อมจำเต้าไอ้จำเต้าไอ้เนี่ยลูกจ่างว่างลูกจ่างว่างมีนเรื่องไอ้หนึ่งนี่ลูกจ่างว่างเมียนเรื่องไอ้ลูกจ่างว่างอะอบเดินพวกไอ้เจ้อบเด้ทายประจายติดเตอร์นักประจายติดกับมันบอลติดแน่เอ๊ะปลี่ยคลายลือสำเร็งกันนะสมอ่อยทายติดเตอร์จังเตอร์ตัวเบียร์มันลือแม่นายจึงลูกครูจำใบเสียไงใครตีมันใบเจ้ลูกครูช้ำทว่าปราถนาไงใครกำนัดมันใจกีดังตีบัดสันเจ้าไอ้กีดังงัวเวียนมันละอ่อตีห้ามปนัยก็ไม่เนี่ยนะดังไอ้ซ้อนะลูกก็แต่ชั่วน่ะสายทานบอลลูกแต่บานไม่อยากเกี่ยบบอลลูกครูช้ำคือเต้บัดน้ำมาเรียบได้ถุงมวยเหมือนแม่ได้ลูกครูใช่ไหมก้นโปรมันจะแบกกีตีก้มทาลายครูเจ้าเอาส่งไปแต่มือบาดได้ก็เตะบอลลอยได้ก็ไล่ช้ำนี่มันโดนก็ไล่กีตีคือท้าชดขลังนะโอ้ยทำไม่ลูกมันแม่ลูกครูเตี้ยลูกครูโอ้โอ้เข็มมันแม่เตี้ยลูกครูมาหายลูกครูเอาไปจำมันติดเต๋อบ้านสมโตจำมันติดนะลูกมันซ่อมยินลูกครูตลอดซ่อมแม่ครูเองติดเลี้ยงยินไอ้เยี่ยมติดซ่อมเองติดซ่อมนะใช่ไหมซ่อมเองติดลูกครูมันนุ่มมือรูปเรียงได้พวกเก๋มันแจ่มมือติดตาไอ้นี่ยายไอ้สังคมนี่เกี่ยวกับแจ่มได้นะมือรูปเรียงมุนเติบเอาดำไหลตามนั่งจังแม่น่ะไว้เอาไว้กับมือพันเพียได้เสียเปียระเบียบนี่เตี้ยรู้จักแต่ก่อนแต่ลูกครูยังแจ่มแม่น่ะจำใบตายคลุนไว้บำเจ็ดแต่ก็ให้เต้จังมันปราใจแต่หายมือลูกครูลีนั่นลูกครูลำมือเนี่ยน้ำสายตามตู่ตัวระบายสั่งไอ้เสียเปียไอ้ทอมโรคบานสั่งสลับแต่หายจังแม่นายอะไรโรคซีมันแจ๊ปลากับนัดจามแต่เล็บทมอแต่ลูกครูเว้ยบัดมอเด้อไอปีเนี่ยในเยรเบียมนี่มือเงี้ยลูกครูหายนะลอยลูกครูตุ้งนักน้องแบดโดนโนวิจิกาสำคัญกูดแมนมันสำคัญเป็นมันตรายกาเต้ไอปอบเอ้ยแน่ลูกครูโรคลอยดำใบจองสังวิเฮทเวอร์บอลเตต้าขมิ้นลอยเวอร์ไม่สังวิเฮแต่การลูกครูลอยมันแมนเวอร์ไอบานแต่ออนุตีปันตายขมิ้นลอยพลอยพิบาดานะลูกครูมีเพียวไหมโอ้สู้สไลปู่ยิงลอยได้ลูกเตะกาคือในขนมแก่นุฮายนัวอีให้ไม่ก็ใจคลางมาแล้วเนาะโอ้ยลูกจองพลานไอ้ส้มใบเนี่ยส้มเตียนก็ใจกาสีบายได้ไอ้เจ็ดตะมือไงลูกครูถ้าส้มเตียนจังไอ้กวาดเมาเตียนลอยเตะนะเข้มขมิ้นเปียไอ้ในใจเตี้ยเข้มก็ขมิ้นไอ้ในใจได้โอ้ยลูกเพียนเปียดยัยเอ้ยเติบในเติบจะมอคลางอาฉาบใจเพลิมเติบเฮ้ยเข้มเพียนไอ้หนี้ยัยแม่นปันตายถ้ากายเข้มยัยรอดง่ายหนี้ยัยตัดเยื่อเข้มรอดง่ายบางไงไปน้องไอ้น้องอ่ะแล้วเข้มเอาลูกแทนติดตาเข้มปุ๊บจะเพียนหนี้ยัยไอ้แม่นะอ่ะแล้วปปุ่นเข้มก่อนหนี้ยัยจังส่งไปแต่โกนเข้มก่อนหนี้ยัยจังรอเข้มบานเอาไปวิเลี่ยปูจะอยู่มหาได้เชื่องประมวยใครแต่หายนะหนี้ยัยปีกุนทว่าเข้มโลกเพียนมูลหายไอ้แต่ถ่ายปูจังเรือตีแต่หนี้ยัยตามจะปาปูเตยแต่เรือเพลิมเข้มปุ๊บจะเพียนไอ้หนี้ยัยแม่นะมันไอ้ติดปุ๊กชมหนึ่งเรือจังก็มันใส่ละออได้จัดชมปีบากคลังนะโดยจีจองมาเข้ามาปูรื่นจังปูมันใบทอนปีตีใส่จำเรือโจไงกันไงกันมันได้จีกันยาไม่ตีปูไอ้มันใบกาตุกตีมันใบบารอมจำนวนครูเลยลูกครูเมียนกะไหลเหนือหายนามวยกะไหลชมเตียดพอปูไอ้ไอ้เรียนกุนจมวยเขี้ยไอ้เรือแต่เนื้อจมวยลูกครูกบาลไอ้แม่นะจังชมยมเต้าอาโกดใบสายทำไมก็ลูกครูไหวชมจังมันแม่นไอ้ไหวไอ้เต้คือครูตาไหวไอ้เนื้อจมพัวมกครูตาหายไอ้ก็มือบอกกับขวาจังแต่เว้นชมมือจังเตียดนะโปรยเยอะบัวเตยเพื่อสาสอนติงแต่ชมซีมหอบบัวรอดไงหายตามันตรำแต่บัวแต่หมอดเตยเต้าบัวเตียงพนักบัวเตียงติเจียบัวเตียงจมูกบัวเตียงจัดเตียงพลาวเตียงอ้อแม่นหายเตียงอ้อคเนียเต้าจอดแต่รีบจำไอ้บานเต้าบานไงกล่าวชมมือบอกจังเตียดหรือเต้อุ้ยสวยอะ
อยคลังติดมือจ้าแน่ตัวไอซีอาจุมอบายอย่างไม่กล้าเพียงกำลังสอนจังฮะคลังติดมือแค่ไอ้ก็มันเย่จังฮะเอาขมิ้นยัยไอ้น่ะใส่ใจแหละทราบไปนี่ในประเทศสนับปุ๊กกาให้สนับในเอาไหนดังนี้ดังเราในผู้ใส่ในเทียบเอาไหนดังเต้ฮะดังจังแล้วเอาไหนดังท่าเอาไหนปืนเข่าเต้เนี่ยอับดังสิเอออับดังเหรอเฮียนยัยจังหมอพ่องฮะฮะเออไม่ก็เธอมกขยายจังเอาขมิ้นยัยไอ้ตีอัดยัยเหรอเอาหน้าทางขมิ้นยัยเตี้ยบอกเองจะกลายตาเลยไส้มาดอกแจวิ่งโอนไอ้เธอมกขยายโอนไอ้มาดก็มันยัยแม่นปั่นตาโอนไอ้เนครองจะเที่ยวได้จอกตัวบอกถ่ายยางมาย้ายแม่นเออตาแม่นเออเมื่อไหร่ได้มองกบกระไดขย่อมขย่อมเขาให้โอนไอ้เข้าอย่างไม่แต่ดอกตาจะปาติ้งมือบอกไปไหนงอมาเลยนึ่งย่ำสลับรวยหายย่ำไรเฮียนายเขียวมันกูดไฟลุกไหนมันสบายจัดซอมองเก่งแต่เลงใส่สลับมาวิ่งย่ำกูจะสู้บอกได้เงียบเงียบถ้าบองเลงใส่บ้านสบายเต้ย่ำมันบ้านสู้บอกบ้านไหนท่าย่ำมันเตียงตรองเจ้ามันเตียงตรองบ้านในตาเจ้ามันไตรโลกใดเจ้าดังกับอ๋อหายจึงบ่อหม้อคลังนะไม่ก็มันช้ำต่อสายจึงแอบเรียบเจอบ่อเพื่อนต่อหายชูเรียบเจอแล้วฮะหัดไอ้ก็จึงบ่ออสอยอย่างจึงหัดไอ้ตู้เฮ้โดยจะทมคลันมนุษย์ซาจ้าหามาความทมและเมากระไรยืนจังฮะเจ้าเธอกำลังยืนเต้แต่ใส่หนังปลอกปากเสียมันหล่อไอ้ยาป้อนไอ้เจ้าเธอกำลังยืนมันเอาแต่เสียไปนะกำลังยังจอนจื่อลงมันโจเพื่อนเต้ไม่ก็ละโง่คลางแล้วมนุษย์ได้ลวกจังกับลายมันดังเต้าจังทว่ายังไม่เต้าเรามาเวียบเนี่ยเต้านะเฮ้ยอดไอ้นี่เพี้ยนตามกาแมนตุกไอ้บอลจีแน่ใจมกจ่อปากเพลย์ไอ้ทอมหายทอยเสียมจามือตาบียางไม่นี่ผ่านหาถาใส่หรืองงแมนทอยใจสั่นเต้าเต้าอ